그룹 천상지희의 일본 3번째 싱글 음반 Sweet Flower가 오는 26일 한국과 일본에서 동시에 발매됩니다. 지난 1월 부메랑으로 일본에 데뷔한 이후 천상지희의 3번째 싱글 Sweet Flower는 가창력과 세련된 음악 그리고 퍼포먼스까지의 삼박자가 고루 갖춰진 앨범인데요. 천상지희의 일본 싱글이 국내에 발매되는 것은 이번이 처음입니다. 천상지희의 3번째 싱글 Sweet Flower에는 타이틀곡 Sweet Flower 외에 상미리나의 호소력 짙은 목소리의 락 발라드곡 Rock and Roll Star도 함께 담겨있습니다. 한편 이번에 발매되는 싱글 음반은 CD와 DVD 버전으로 발매되며 DVD에 수록된 뮤직비디오와 메이킹 필름에 담겨있는 천상지희의 다양한 모습들은 국내 팬들에게 이들의 새로운 매력을 전할 것으로 보입니다.